오미자의 효능에 대해서 빠르게 알아봐요. 오미자는 이름 그대로 5가지 맛이 나는 열매예요. 신맛, 단맛, 쓴맛, 매운맛, 짠맛이 한꺼번에 느껴지죠. 오미자는 폐를 수렴해 마른 기침과 천식에 좋아요. 오미자는 진액을 보충해서 갈증과 당뇨에도 좋아요. 식물성 에스트로겐 성분이 풍부해 여성 갱년기 증상 완화에도 좋죠. 오미자의 신맛은 유기산으로 피로해소 효과도 뛰어나요. 꿀로 졸여 만든 오미자고는 기력 회복에 그만이죠. 찬물에 한 줌 넣고 하룻밤 우리면 간편한 오미자차 완성. 겉은 시고 차가워 보이지만 속은 따뜻한 기운의 오미자. 오늘 오미자차 한 잔 어떠신가요?